అక్కడ పోతే అయిపోతుంది. భయపడి ఇచ్చిన వాళ్ళను వీళ్ళకి. पंजाब गुट्टा किधर किधर से जाना? हाँ किधर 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 से जाना? पंजाब गुट्टा వీళ్ళకి బ్రదర్ ఇది మైత్రివనం మెట్లు వెళ్ళాలన్నా? మైత్రివనం किधर से जाना? स्ट्रेट स्ट्रेट जाना भाई. कैसे कैसा भाई कैसे जा रहे हैं? आओ कार में कैमरा है. से हाय बोलो भाई. कार में प्रैंक कर रहे हो क्या? या प्रैंक के बेस के प्रैंक्स ले लो भाई. बेस के प्रैंक सब्सक्राइब करो ना. बेस सब्सक्राइब करो. बेल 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 प्रेस करो. हमको पता था. हाँ भाई भाई 1 मिनट इधर आओ भाई. తెలుగే కదా. అయితే నిన్న 2 బీడలు తాగమంటే 3 బీడలు తాగిండు భాయ్. అది పొద్దుగాల కుక్క కక్కినట్టే కక్కిండు. 2 తాగమైనా 3 తాగిండు. కుక్క కక్కినట్టే కక్కిండు. 3 కుక్క కక్కినట్టే కక్కిండు. మూడు ఆగిరు. బ్రో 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 ఇద్దరు ఏ కాలేజ్ మీరు? ఫస్ట్ క్యాంపస్. ఫస్ట్ క్యాంపస్ ఫస్ట్ క్యాంపస్. ఏ బ్రాంచ్? ఏ బ్రాంచ్? ఇంత పెద్ద కార్ల కెమెరా ఉంది. ప్రాంక్ చేస్తున్నాం. అదేంటుంటది? ఏమైంది? ఏం లేదు. ఏం కార్ में కెమెరా హాయ్ బోలా భాయ్. అమ్మ ఎందుకు టెన్షన్ పడుతున్నావు? కార్లో కెమెరా ఉంది. హాయ్ చెప్పు ఒకసారి. ఈ కార్లో కనిపిస్తుంది అని పెట్టినా. హాయ్ చెప్పు నువ్వు అయితే ఒకసారి. హాయ్ చెప్పు. కనిపిస్తలేదు. నువ్వు హాయ్ చెప్పు. అడుగునే చూపిస్తాను. హాయ్ చెప్పు. ఏంటి బ్రో ఇట్లా చెప్తుంది? దిస్ ఇస్ అవర్ ఛానల్ బిఎస్కే ప్రాంక్స్. ఇక్కడ కూడా కాదు. ఎందుకు అవుతున్నావు అట్లా? నువ్వు సీరియస్? నేను సీరియస్ అయినా. నువ్వెన్ని తాగుతావు చెప్పు బాయ్. నువ్వెన్ని తాగుతావు? తాగు. 3 తాగిడు. కుక్క తాకినాడే తాకి. ఏడుకు వేస్తున్నావు? క్రికెట్ ఆడతాను. నువ్వు కాలేజీ పోతున్నావా? ఇంటికి పోతున్నాడు.
యూట్యూబ్ ఉందా నీకు? ఫోన్ ఉందా? ఏమైంది తెలుసా ఆడ ఫ్రాంక్ కార్ల కెమెరా ఉందా? ఇంటికి వెళ్తున్నావు అంకుల్? నీ చెప్పులు నా చెప్పులు నేను మర్చిపోయినా. ఇవి నువ్వు ఇస్తా, పైసలు ఇస్తా. ఇగో కొనుక్కో నువ్వు. కాకపోతే ఇగో నువ్వు కొనుక్కో. ఇగో తీసుకో చెప్పులు తీసుకో. తెలుగు ఒకటి ఇవ్వాలా? ఇగో చిన్న నా పేరు చెప్పు. నాది సరే అంకుల్. తీసుకొని ఇస్తా. అర్జెంట్, నా ఫోన్లో బ్యాలెన్స్ అయిపోయినాయి, ఫోన్ చేసుకొని ఇస్తా. నెంబర్ చెప్తా చేవా. 91 33 03 11 83. హలో హలో డాడీ, నేను ఫంక్షన్ హాల్ నుంచి వచ్చేసిన. నేను నాకు ఆ పెళ్ళి ఇష్టం లేదు. నేను వేరే పెళ్ళి చేసుకున్నా. మా పిల్లని నేను లవ్ చేసిన. నేను మా పిల్ల దగ్గరకు వచ్చేసిన. నేను ఏం టెన్షన్ అవసరం లేదు, ఎవరు టెన్షన్ ఏం పడకు. నేను వచ్చేసిన, ఇటు బయటకు వచ్చేసిన. నేను ఈడ మా అక్క ఉంది, మా అక్క చేస్తున్నా. మా అక్క ఫోన్తో చేస్తున్నా. నేను నాకు వాళ్ళే చేస్తాను, మా అక్కనే చేస్తాను పెళ్ళి. మా పరిచయం అయింది అక్క, అక్కనే చేస్తాను పెళ్ళి. ఏంది నా ముంగటనే ఇద్దరు అక్కలు వాళ్ళే చేస్తారు. వాళ్ళు కూడా రిజిస్ట్రేషన్ వచ్చి సాక్షాంతకాలు కూడా సైన్ వాళ్ళే చేస్తున్నారు. నువ్వు ఏ నెంబర్ మీద పోలీస్ కంప్లైంట్ ఇచ్చినా ఏం కాదు, చూసుకుంటా కావాలి. నువ్వు ఎంత ట్రాక్ చేసినా అని దొరకం మేము. ఫోన్ స్విచ్ ఆఫ్ చేసి పెడతాను అక్క. స్విచ్ ఆఫ్ చేసి అక్క, ఫోన్ స్విచ్ ఆఫ్ చేసి పెడతాను. సిమ్ తీసేస్తాను. ఈ నెంబర్ అది ఇప్పుడు జర్షపల్ బ్లాక్ అయిపోతుంది నెంబర్. ఇది తీసేస్తా అన్నది అక్క. అంతా చూసుకుంటున్నది అక్క. మొత్తం ఇద్దరు అక్కలు చూసుకుంటున్నారు. ఇద్దరు చూసుకుంటున్నారు. మళ్ళీ ఇస్తాను. నువ్వు ఏం చేసుకున్నా సరే మేము దొరకం. ఇగో నేను పోతున్నాం. ఫోన్ స్విచ్ ఆఫ్ చేసుకో అక్క. ఫోన్ స్విచ్ ఆఫ్ చేసుకొని పెట్టుకో. కొద్దిసేపు అంటే ఒక 2 hours అయినాక ఆన్ చేసుకో. ఫోన్ ఉందా? కొంచెం స్పీకర్ ప్రాబ్లం ఉంది. లౌడ్ స్పీకర్ ఆన్ చేస్తున్నా. నా ఫోన్లో బ్యాలెన్స్ అయిపోయింది. హలో అన్న, అది డాడీ మేము లేచిపోతున్నాము, నేను మా పిల్ల. ఏడునా? నేను వెళ్ళిపోతున్నా. నేను పోతున్నా. నేను పెళ్ళి చేసుకుంటాం మేము. ఇగో ఒక అన్న కలిసిండు. అన్ననే మాకంతా మొత్తము చేస్తా అన్నాడు. నేను రాను అసలు రాను. మేము వెళ్తాం. లేదు, నేను వేరే టమ్మని పెళ్ళి చేసుకున్నాను, లవ్ చేసినా. నేను వెళ్ళిపోతున్నా. నాకు ఒక అన్న కలిసిండు, ఒక అన్న చేస్తున్నాడు. ఈ నెంబర్ అన్నదే. మీరు ఏం చేసుకున్నా సరే, పోలీసు వాళ్ళకి ఇచ్చినా ఏం లేదు.
నేను వెళ్ళిపోతున్నా నేను రాను ఫంక్షన్ హాల్ కాడికి రాను నేను. నువ్వు ఏమన్నా చెప్పుకో, ఇగో మన అన్న ఉన్నాడు, ఈ అన్ననే, ఈ నెంబర్ అన్నదే మొత్తం అన్ననే చూసుకుంటాను. రిజిస్ట్రేషన్ మ్యారేజ్ పెళ్లి చేస్తాను అన్న, పెళ్లి చేస్తాను. నువ్వు పోలీసు వాళ్ళకి ఇచ్చినా కానీ ఏం భయపడలేదు మేము, ఏమన్నా చేసుకోను చెప్తున్నా. ఇష్టం లేని పెళ్లి చేస్తున్నా. నన్ను మిడిల్ నన్నెందుకు లాగుతావు బ్రో. నువ్వు సాక్షాంతకం పెట్టాలన్నా నువ్వు. ఏమైంది డాడీ? నేను రాను, నేను అస్సలు రాను. నేను వెళ్ళిపోతున్నా, నేను మా పిల్లతో వెళ్ళిపోతున్నా. ఈ అన్నదే మొత్తం ఏమైనా సరే మన ఈ అన్న చూసుకుంటాను మాకు. ఈ లౌడ్ స్పీకర్ బ్రో ఎంకరేజ్ చేస్తాం బ్రో. ఇంట్లో వాళ్ళు తిడతారు కొంచెం. ఏమన్నారు బ్రో? మా డాడీ నేను చూసుకుంటా. సిమ్ నాది కాదు బ్రో, నిజం చెప్తున్నా. మా డాడీ పేరు మీద ఉంది. ఇప్పుడు కంప్లైంట్ వెళ్తే మా డాడీ నంది ఏం వెళ్ళదు బ్రో. అట్నే అంటారు. ఏమి ఇయ్యరు బ్రో. ఒక్క 5 minutes మాట్లాడిచ్చేస్తారు. చూసాను సార్ ప్లీజ్ బ్రో, వేరే వాళ్ళని చూస్ చేసుకో. ఎందుకు నువ్వు బ్రో ఒకసారి ఆగు. ఆంటీ పెళ్లి చేసుకుంటున్నా ఆంటీ, చందరాయండి. పెళ్లి చేసుకుంటే సందరాయం మా దగ్గర ఏమున్నాయి. ఒక మనిషి ఆపదలో ఉన్నప్పుడు ఆదుకున్నది మనకు ఉంది ఆంటీ. మరి మేము ఇక్కడ అబ్బాయి కాదు అమ్మాయిని చేసుకుంటున్నా. లవ్ మ్యారేజ్ అని పైసలు లేవు, అనాథ. అయితే పెళ్లి చేస్తాను, చందా కలెక్ట్ చేస్తున్నాను. సంద అడిగి పెళ్లి చేసుకుంటాం. ఆపదలో ఉన్నాడు ఆంటీ. మా దగ్గర ఏముంటాయి, జీతాలు వస్తానని ఉంటాయి. పెళ్లి చేసుకుంటే ఒక ఇంటోడు అవుతాడా ఆంటీ? ఒక్క ఇంటోడు అవుతాడు, కాపురం నిలబడుతుంది. మంచిగా మస్తు మాట్లాడతాను అంటే ఒకరి గురించి ఒకరు ఆపత్తులో ఉన్నారు కాబట్టి వాళ్ళ గురించి మస్తు. మీరు కూడా చందా ఎంతో 10, 20, 100, 110, 101 ఎంతో రాయండి అంటే మీరే పేరు. నా బుక్ అక్కడ బుక్కలు ఉన్నది చేతులే. రేపు వచ్చేయి పంచాయతీ చేసే వీళ్ళకి కూడా రాయండి. ఎందుకంటే ఇట్లా చేస్తారు, సాయం చేస్తున్నారు. మర్దిస్తారులే 100 రూపాయలు. అయ్యో మా మర్దిస్తారులే. ఆఫీస్ నుంచి ఫోన్ వస్తున్నాను. రాయి ఇస్తుంది. హలో అన్న, ఒక్కటే నిమిషం ఆనే ఉన్నాను. పైసలు ఇచ్చిపో. ఎగురుకుంటా పోకు, సెల్లు వస్తుంది కానీ మనం కూడా ఆదుకోవాలి కదండి. ఏ ఊరు మరి చిన్న ఉంది? ఏమో ఏ ఊరు ఏమో. నీకు తెలియదా? ఇట్లానే దోస్తే కానీ ఏ ఊరు లేని దోస్తా అయిందా చిన్న? ఇక్కడ దిక్కు నర్సాపూర్ దిక్కు. పిల్లది కూడా అక్కడనే. దాని దగ్గర పెళ్ళికొడుకు బట్టలు వేసుకొని తిరుగుతాడు. పట్టుకొని నీ దగ్గర ఉంచుకో. జర ఆడుకోరా, ఆపదలో ఉన్నాడు. అమ్మాయి మా దగ్గరనే, మా మీ కొడుకు అనుకోరాదురా అండి. ఎవరిని? అమ్మాయినా? అమ్మాయిని 1,00,000 రూపాయలు తెమ్మంటున్నావా? అమ్మ లాంటి వాళ్ళు తెచ్చుకోవాలి. ఇంట్లో తెచ్చుకోవాలి, పెళ్లి చేసుకోవాలి, ఎంజాయ్ చేసుకోవాలి. షూట్ చేస్తున్నాం. అందుకే రిటర్న్ వచ్చినావా? ఇస్తారా ఇయ్యరా? ఎట్లుంటారు మనుషులు అంటే, ఇస్తారా ఇయ్యరా? ఎట్లా ఆపదాలు ఉంటే ఆదుకోరా అని చేస్తున్నామండి. అయితే
మన బుక్ అయినాక సందీప్ మన బుక్ అయినాక దేనికి బుక్ అయ్యాను చూసినా ఈ నుంచి అబ్జర్వ్ చేసి కాదు మీరు ఎందుకు బుక్ అయ్యారా అని మీరు పైసలు ఇచ్చారు పైసలు ఇచ్చి మీరు ఇంకా మంచోళ్ళు సాయం చేస్తారు. కెమెరా ఉంది హాయ్ చెప్పవా అంటే ఇట్లా హలో హాయ్ హలో హాయ్ షార్ట్ ఫిలిం కాదు, మామూలుగా ఏంది సోషల్ ఎక్స్పెరిమెంట్ చేస్తున్నాం. ఈ వీడియో అని ఎంతమంది ఇస్తారు ఇట్లా సాయం, ఎంతమంది ఆపుకుంటారు, ఎంతమంది ఆదుకోరు ఉంటారు కదా అన్న. ఇట్లా ఇయ్యం ఎలా కొడతారు అది ఇది అని అంటారుగా. థ్యాంక్స్ అన్న. ఏమనుకోబోతుండే కార్ల కెమెరా ఉంది అయ్యప్ప ప్రాంకా డిఎస్కే ప్రాంక్స్ అని వస్తుంది. ఓకే నిజంగా ఓకే కనిపించింది. అక్క సారీ, మేము ఫ్రాంక్ వీడియో షూట్ చేస్తున్నాము. ఫ్రాంక్ వీడియో టెన్షన్ పడ్డా. ఇగో ఇది మా ఛానల్. ఏం తీసుకోవాలి చూసి అది కొట్టి వస్తా, వీడియో వస్తుంది. అక్క అయ్యప్పవా కాదు కాదు అంకల్ మోసం జరగదు అని వీడియో తీస్తున్నావు ఏమంటావు అని. సిస్టర్ ఎక్స్క్యూజ్ మీ, యాక్చువల్లీ ఆర్ షూటింగ్ ప్రాంక్. కార్లో కెమెరా ఉంది. దిస్ ఇస్ అవర్ ఛానల్. కార్లో కెమెరా ఉంది. ఒకసారి హాయ్ చెప్పారా? హాయ్ చెప్పండి. సారీ సిస్టర్, ఆర్ షూటింగ్ ప్రాంక్. ఎక్స్క్యూజ్ మీ, యాక్చువల్లీ ఆర్ షూటింగ్ ఎ ప్రాంక్. This is just a prank. This is our channel, BSK Pranks. Bro, यार कार में शूटिंग है, कार में कैमरा है.